Hello， 又係我 Sally 啊！趁住暑假四圍都好多展覽可以行喎。上個禮拜你又有冇行到動漫節呢？而且有咩嚟緊嘅展覽你又好期待又好推介嘅呢？歡迎留言話俾我哋知喎。唔講咁多啦，即刻開始今期熱話。Sony 啱啱公布咗全新真無線耳機 WF-1000X Mark V， 用上咗全新開發嘅50mm Dynamic Driver X 石墨烯多層振膜單元，支援 LDAC、360 Reality Audio、Dolby Atmos 同埋 DSEE Extreme Edge AI 實時聲頻技術，加入頭部追蹤同埋動作操控。升級之後更加支援 LE Audio LC3 低延遲藍牙解碼。新耳機嘅整體降噪效能比上一代提升達到20%，並支援多點連接，電池續航力可以達到8個小時。佢嘅香港官方定價就係港幣2490蚊，而家已經接受預訂㗎啦，並會喺8月9日正式發售。PS5 近日推出咗 Beta 版升級，全面開放所有對 Dolby Atmos 音效嘅支援。以往 PS5 只係支援到播放影碟嗰陣輸出 Dolby Atmos 音效，而新升級終於支援到遊戲部分啦。外界預計下一步會放寬去到串流程式上面。更新之後，用家可以喺音效格式嘅選項上面直接點選 Dolby Atmos， 以原生格式體驗 3D 音效。不過現階段只有註冊成為 Beta 測試計劃成員嘅用家先至可以率先體驗到啦。Samsung 近日發布咗全新89寸 CX 系列 Micro LED 4K 電視，成為全球首部民用 Micro LED 電視。Micro LED 嘅運作原理類似 OLED 面板，但係亮度、色彩以及係耐用度都比 OLED 優勝。新電視支援 4K 120Hz 顯示，支援 HDR10 以及係 HDR10 Plus， 提供6個 HDMI 2.1 輸入，聲音總輸出可以達到120W。建議定價就係10萬蚊美金，換算返港紙大約就係78萬啦。天龍準備喺9月推出3款 S Series 入門級 AV 擴音機，分別有7.2聲道嘅 AVR S770H、5.2聲道嘅 AVR S670H， 以及係5.2聲道嘅 AVC S670H。3款新機都有6入1出嘅 HDMI 接駁，支援 Dolby Vision、HDR10、8K Pass-Through 等嘅功能，對應 HEOS 無線音響系統以及係搭載 Audyssey Multi EQ 聲學修正功能。定價就係由英鎊549蚊至到去699蚊不等，換算返港紙大約就係5500蚊至到去6950蚊左右啦。消息指 Sharp 將會喺今年發布品牌首個 QD OLED 電視系列，新系列將會以 FS1 命名。率先登場嘅會係55寸同埋65寸兩款型號，同時搭載雙杜比影音規格，支援 HDMI 2.1、4K 120Hz 等嘅遊戲主機必備顯示功能。Sharp 同時喺日本公布全新 FQ1 OLED 電視系列，用上 LG Display 嘅 WOLED 面板，並預計會喺今年嘅8至到去9月期間推出。至於香港暫時就未有任何新機嘅發布消息啦，一有新消息我哋就會同大家報道㗎啦。Woodford 近日為熱門喇叭系列 Diamond 12追加全新天空聲道喇叭 Diamond 12 3D， 搭載專利4寸 Clarity 中低音單元、PP 雲母振膜、1寸特殊塗層球頂高音單元以及係纖維板雙體。新喇叭提供黑白、胡桃木、淺橡木4色選擇，可以平放喺喇叭頂或者係掛牆安裝。定價就係美金549蚊一對，折合返港紙大約就係4300蚊一對啦。AKM 日前宣布開始向廠商提供最新 AK7709 VQ 車用音響 DSP 晶片，特別針對車廂內多喇叭、變化複雜嘅聆聽環境而設，支
支援多咪高峰以及係高採樣率語音處理，提升免提通話質素。同時仲內置通用嘅 HiFi 4 DSP， 支援眾多第三方軟件。佢哋仲開發咗一套音效模組，結合旗艦 DAC AK4499EX EQ， 喺數碼同埋模擬音效方面都可以發揮出 AKM 最高嘅表現啦。Jade Audio 將會推出品牌首款開放式運動耳機 JW1， 針對喜愛運動嘅用家而設。防水防汗，人體工學設計耳掛可以令到受力更加平均，自然貼合耳廓。JW1 採用經專業調校嘅 14.2mm 大口徑動圈單元，採用最新藍牙 5.3 晶片，單次充電可以播放6個鐘頭左右，配合充電盒就可以有18個鐘頭嘅續航力啦。新耳機已經率先喺中國推出，定價就係199蚊人民幣，折合返港紙大約就係215蚊啦。今集嘅時間又差唔多啦，如果你中意呢條片嘅話，記得 like 條片 ，subscribe 我哋嘅 channel， 仲要撳埋個鐘仔添。如果中意嘅 share 埋俾 friend 睇，同埋留多啲言啦，我會睇晒㗎。唔講咁多啦，下次再見啦，拜拜。